บ่าสุดสดบางปอนใน YouTube งานนี้มาเตียนให้บ่านั่งไงจะตองเดินการกัดวิดีโอบางปอนนะสมัยเนี่ยได้เรียนกัดวิดีโอตัวบ่งให้นั่งเนี่ยได้มันเซลล์ยึดตัวบ่าตามการวิธีคายมาสเตอร์นั่งไงให้ตามวิธีคายมาสเตอร์ได้ละกัดเจอระเบียบได้เมียนรูปเรียงจีสกรีนบ่าจีสกรีนวิดีโอโดยจีวิธีกรจังบ่าโดยเฉพาะที่ก่อนจ้ะจังดำใบกัดวิดีโอมวยบ่าบางโอนแต่เมียนกรรมวิธีมาจนวนดำใบเอาเมียนวิดีโอยืงได้ยืงกัดเต๋อเมียนคนเพียบนะนั่งโดยเฉพาะสำลองมาชนังจังบางโอนโดยเฉพาะสำลองมาชนังจังบ่าบางโอนจองบานสำลองมาชนังได้ช่างงั้นบางโอนแต่เมียนเครื่องกรบมาเครื่องกรบហើយនឹងបូកផ្សំជាមួយនឹងបងប្អូនដែលជាអ្នកចំអិនបាទតិចនិចបងប្អូនទឹកដៃបងប្អូនបងប្អូននឹងបានសម្លងមួយឆ្នាំយ៉ាងឆ្ងាញ់បាទការកាត់វីដេអូក៏ដូចឆ្នាំដែរបងប្អូនណាការកាត់វីដេអូក៏ដូចឆ្នាំដែរបងប្អូនត្រូវតែមានកម្មវិធីឲ្យបានគ្រប់បាទឲ្យបានគ្រប់គ្រាន់ដើម្បីឲ្យវីដេអូបងប្អូនដែលកាត់ទៅនឹងវាមានគុណភាពបាទកម្មវិធីមួយចំនួនវាអត់មានកម្មវិធីអីវាធ្ងន់ធ្ងរពិបាកទេញរុញច្រើនឲ្យអស់បែកញើសអស់កម្លាំងទេគ្រាន់តែបងប្អូនដឹង website ខ្លះខ្ញុំនឹងប្រាប់បងប្អូនពី app មួយចំនួននិង website មួយចំនួនអ្នកដែលរៀនកាត់វីដេអូថ្មីថ្មីបងប្អូនណាអញ្ចឹងខ្ញុំនឹងប្រាប់កម្មវិធីដែលងាយនឹងកាត់ស្រួលដូចជា Sony Vegas អីរៀងពិបាកណាខ្ញុំវាមិនសូវចេះខាងនោះក៏ខ្ញុំអាចប្រើបាន Khan Master ហើយនឹងកម្មវិធីមួយទៀតកម្មវិធី Power Director តែ Power Director គាត់មាន option តិចពេកណា function មុខងារវាតិចតែកម្មវិធីរបស់ Khan Master នេះកាត់ស្រួលបងប្អូនណាកាត់ស្រួលហើយអញ្ចឹងមិនមានតែ Khan Master មួយដើម្បីកាត់វីដេអូនឹងកាត់ទៅស្អាតទេបងប្អូនត្រូវតែមានកម្មវិធីមួយចំនួនទៀតបាទខ្ញុំនឹងចែកជូនបងប្អូននៅចុងក្រោយខ្ញុំនឹងប្រាប់កន្លែងដែលបងប្អូនត្រូវដោនយកមកហ្នឹងហើយដោនយកមកអញ្ចឹងដោនឡូតពី YouTube បងប្អូនអ្នកដែលមិនទាន់អ្នកដំបូងបងប្អូនត្រូវតែមានកម្មវិធីមួយបាទកម្មវិធី TubeMat នេះនេះបាទកម្មវិធី TubeMat បងប្អូនចូលទៅក្នុង Play Store ទៅឬក៏ក្នុង Google ទៅហើយ Y TubeMat ហ្នឹងទៅហើយដោនយកមកបាទកម្មវិធីដោនយកមកអានឹងអាចដោនកម្មវិធីមួយចំនួនយកមកប្រើបានណាហ្នឹងហើយកម្មវិធីមួយចំនួនយកមកប្រើបានអ្នកធូបម៉ាតដូចខ្ញុំបានដោនមកអញ្ចឹងកម្មវិធីធូបម៉ាតនេះវាយើងដោនកម្មវិធីមួយចំនួនពី YouTube យកមកប្រើដើម្បីចូលទៅក្នុង memory របស់យើងណាបាទបងប្អូនឃើញទេកម្មវិធី screen ឬក៏កម្មវិធីមួយចំនួននេះដូចជាទឹកបាញ់ផ្កាបាញ់អីនេះណាណាឃើញទេបាទទឹកបាញ់ចឹងនឹងសិតតែក្នុង download ពី YouTube មកទេបាទហើយវាអត់ពិបាកអីប្រហែលទេនេះដូចជារូបអស់នេះអីនេះយើងអាច down យកមកប្រើបានអត់មានពិបាកអីទេវាងាយហើយឲ្យយើងស្រួលបាទសម្រាប់អ្នក YouTube ស្រួលនឹងឃើញមានទឹកធ្លាក់ទឹកហូរឬក៏កម្មវិធីមួយចំនួនហ្នឹងយើងចូលទៅក្នុង TubeMat ហើយយើង down មកណាចូល TubeMat down មកនឹងហើយអញ្ចឹងខ្ញុំចង់ប្រាប់បងប្អូនរបៀបនៃការកាត់វីដេអូនឹងវាតាក់ទងនឹងកម្មវិធីតូចតូចបាទសម្លមួយឆ្នាំវាត្រូវមានឆ្នាំទៅវាត្រូវមានទឹកត្រូវមានប៊ីចេងត្រូវមានអំបិលបាទមានគ្រឿងគ្រប់ឲ្យបងប្អូនដាក់តែអំបិលប៊ីចេងទេវាអត់ឆ្ងាញ់ទេបាទមានអំបិលប៊ីចេងហើយអត់មានសាច់មានអីទេអត់ឆ្ងាញ់អញ្ចឹងត្រូវតែមានបន្តិចបាទហ្នឹងហើយបានកាត់ទៅវាល្អសម្លវាឆ្ងាញ់អញ្ចឹងណាហើយអញ្ចឹងបងប្អូនសម្រាប់អ្នកថ្មីដែលបងប្អូនខ្លះគាត់ចេះគាត់ថាមិននិយាយច្រើនពេកទេហើយកុំយឺតពេកអញ្ចឹងណាអ្នកចេះក៏ប៉ុន្តែសម្រាប់អ្នកគ្នាថ្មីគាត់ចង់បានតែវីដេអូណាដែលកាត់ទៅយឺតយឺតអញ្ចឹងណាកាត់យឺតយឺតងាយមើលហើយខ្ញុំឃើញស្លាយបងប្អូននៅវីដេអូបងប្អូនខ្លះគាត់ចុចអញ្ចឹងទៅគាត់ចុចហើយគាត់ដាក់ជាចម្រៀងកំដរអញ្ចឹងណាហើយគាត់ចុចទៅឲ្យគេមើលអក្សរហើយធ្វើតាមហើយខ្ញុំធ្វើតាមអនុវត្តតាមគឺពិបាក
พวกไอ้คนแต่มามือวีอดบานสนับนะยืมมืออดตัวเนี่ยคละกอดอักซอกอดมันเสือเจ็บมาสมใบแต่ซ้ำแต่กระดกอดเจ็บพร้อมแต่เจ็บจะปนนะจังปอบบะมาปอบบะจังกอดเตรียมตีเอายืมการสครอลดูซับกอดมือหายยืมยัยปรับกอดเตียดนั่งยัยปรับกอดเตียดอ่ะแล้วสมัยนี้ทำไมเนี่ยตัวโบ้งบางคนเธอตัดออนกรรมที่มวยเขาทำกรรมที่คายมาสเตอร์นี่บ่นี่บ่บ่นะกรรมที่คายมาสเตอร์นั่งมั้งให้คุณยังนั่งปรับติดในคางขนมมาจนนวลทีได้ไอ้บางคนช่างงานมั้งมาวิดีโอนี่บ่ช่างงานมาวิดีโอไอ้บางคนคอมพลีทนะช่วยจด subscribe ฮะ subscribe ไอ้ตัวนี้รู้กระดังไอ้ยำพองบ่ดำไปตัวบางวิดีโอต่อทีให้ยำนั่งบาง subscribe พี่บางคนพอได้จังนี่กรรมที่ขยมปลาในขนมนั่งบางคนเคยนะจานนะบ่าเรื่องกรรมที่ power director ใน EFC ตีจมเลยจังไอ้นี่บ่ามีจานแต่เลิกขยมจองยัยแต่เรื่องคายมาสเตอร์มาหมกดินะคายมาสเตอร์มาหมกดิจังยืนโจดขนมคายมาสเตอร์แต่มันดองสมัยเนี่ยแต่กวาดเรียนการวิทย์เอาไอ้ขยมกัดโจเฮียไอ้บางคนยืดได้บางคนดังไปบางคนก็มาเวียบาซาลางเวงแต่บางคนมือมันต้วนบางคนไอซาบางเวงบานนะบาซาจะซาลางบานนั่งแล้วโจคายมาสเตอร์บ่าโจคายมาสเตอร์แล้วคือเนี่ยคายมาสเตอร์ให้บางคนโจจะขนมอะไรเนี่ยโบกบอกคายมาสเตอร์นี่บ่าเฮ้ยยังมีสกรีนจำนวนใบนั่งสกรีนจำนวนใบปมวยดอกปมวยคนบุญปมบุญคนดอกปมวยสมัยไปโชว์หายนางรูปทอดบุญจงนะมวยคนมวยมาไปอ่อนเมียนนะรูปทอดบุญจงนะมันงี้เมียนนะจังบางคนจะเรียกโยทอดได้บางคนทอดได้จะทอดไปโชว์แล้วชิมโยรูปทอดมวยได้ทอดได้ปมวยคนดอกบุญบ้างเคยนะแล้วบานปนังบางคนนะบานปนังแล้วต่อติดทิศคือบางคนโจดอกนองไม่ดีขังเลือกินในขังเลือกินี่ไม่ดีนะไอ้บางคนแต่จะเรื่องแบ็กกราวด์มวยยอมปลาเนี่ยคนจำน้องมีมีนตั้งอ้อนะน้องถอดไอ้นะไอ้ยังเรื่องแบ็กกราวด์มวยไอ้นี่สไลด์แบ็กกราวด์ได้บางคนนะเป็นจัดคัลเลอร์นะเป็นจัดคัลเลอร์ไอ้มวยบางคนโยนึงมั้งแล้วพิมพ์โยปอตึกเป็นยังจ๊อบ่าโจนจังให้บางคนขนาดเตียงเวียมอสมาจึงกระดกมือนึงบางคนจัดเลือดเวียให้บางคนเตียงเนี่ยเตียงรอจำนวนนามุ้ยแต่ละสมาหนึ่งวิตาโอบางยืนแต่นึงไอเตียงต่อบ้านเลยนะเฮินจังให้บางคนกรอนแต่บางคนดักแวนดิจ้ะนะไอมินกรรมที่แวนได้บ่าจังให้บางคนดักสไลน์นามุ้ยได้ละบางโอนกระทาวิสอาดนะจังบางโอนก็ดักปนังให้บางโอนจดสัญญากรีขังเลยขังเลยเก๋นะนั่งกรีขังวิจอบนั่งนั่งบางปนังเจนเจียวิโตไอได้บ้านไอบ้านปนังให้บางโอนกรอนแต่จดหรือสไลน์นามุ้ยบางโอนจังบ้านดักลุมอ๋อนะแล้วเข็มจดต่อมอยิงจดกำหนดการตีปีมาการตีปีแล้วนาคิเตมอยิงบัดซะนะบ้านตัวอันจังตำหนักการที่พี่คุณบอกบางคนจะอะไรเยอะเนี่ยบาสตัวนะจะสตัวนั่งให้บางคนโยเปียขังเลือขนมจุ่มน้ำไปบัวนั่งโยขังเลือกีบาอันนั่งทำไปมาสตัวปีสตัวยังนะอะไรเยอะมันมาสตัวปีสตัวบางคนเจอเรื่องโยสลายเจอรูปไอ้มวยสันนะสลายเจอรูปอะไรยิ่งโยรูปขยมในมวยดั่งนั่งนี่ปัญหาจ้ะลายปนังเฮ้ยประตูมออันนั้นปนังอันนั้นคือยงกรีมายงกรีให้ประตูมอที่ยืนโยลมอมวยที่ยืนด่ากบาวิโตยืนดึงลมอโจตัดได้มั้งบางโอนโจดึกนองวิโตได้บางโอนกันนะนี่บางโอนจะสลายนี่มั้งแล้วด่านี่มนเรียงเตอร์แล้วลบหนังเชิงสันสไลด์เดบบางคนดาวน์โหลดนะบางคนไอ้ดาวน์โหลดอยู่มาปราบานนี่สไลด์นั่งคือจะสไลด์รบบอสกรีนสับสกรีนบางคนโจดาวน์โหลดเด้อไอ้โจนจังเมาส์นะรูปสไลด์
จะมือจะ play ของคนมือเนี่ยไม่เคยบ้าไอ้บางคนนะเคยจังหายบางคนจำนังสันมอไอ้จดเลือดวิ่งตีนสมาร์นมากกว่าบ้านนะไอ้โจลารูปอันนี้แอนิเมชันนี่โจขนมขนมมะกราวมั้งตีนมะกราวมั้งเคยสัญญารูปมนุษย์ใส่ช็อตได้นะโครมาโครมาคีนะไอ้โจบาร์เอนิบอลวีไอ้จดสัญญากรีเวนไอ้สามมือบานบาลวิดโอมวยแล้วบางคนบานกับวิดโอให้บางคนด่ารูปไอ้มวยบ้าด่ารูปมาสตอปทีนะด่ามาสตอปทีแล้วก็ยิมจอยสตอปหนึ่งให้ยิมจอยทางเลือกินนะยิมย่อรูปยิมบ้าตาลังเวงยิมตีโตจังมั้งตุ๊กตามาดำใบเอาเมียนเพียบมือตัดเตะเตะตีนพนักนะให้บางคนคือบานจังกรีให้เพลย์สามมือเรื่องอัดเสื้อจอมกระดาเลยเสื้อจอมกระดาจังด่าซาทำไมทีเนี่ยใจน้อยตุ่นติดไอ้อันนี้ด่าไอ้เวียดาเรื่องมนติดนะด่าไอ้อารูปนั่งเวียดามนติดนั่งไงแล้วพอปนังของพ่อน่ะเพลย์สามมือเอาอันดาวมันติดนี่บ่านี่กบาลกบาลวิดโอบ่านั่งอันเจ๊กบ้านอินเมชั่นมั้งให้บางคนจื้อเรื่อยๆอ่ะพอบอัพกบาลนะนะเคยนี่นั่งบางคนไอเจ๊มากบาลเจ๊ท่านนี่มาแบกสารลังเวงบางคนจื้อเรื่อยๆอินเมชั่นมาดำไปรูปยืนนั่งวีโหลดนะอินเมชั่นบางคนจะสไลด์ตึกข้างหน้ากับบ้านยอพอบนะนะกรีดนะเพลย์สามมือกับบ้านวิดีโออืมบ้านปนังไอประตูบ้านปนังให้บางคนเจอแต่เมียนเธอสกรีนบางคนนะยอยอรูปยืงมวยนาได้ทาโดยจียืงอันใหญ่นะใหญ่ให้ดัดยืงดัดสกรีนข้างกลาวใหญ่อะไรคุณยอรูปมวยรูปมวยรูปมวยดันใหญ่ยังจ่อนั่งยังกัดยอดอะไรนะยังใหญ่ใหญ่มันนะเอาอยู่บ้านไอ้บางคนคริสจอมหางเหลือยังจัดเนี่ยกระจายมั้งไอ้ยังกัดเวียไอ้เตยมาเว้นไอ้คริสมาเตยยอดอะไรหน่อยนะสำคัญสำคัญโอ้นะจัดเนี่ยกระจายเด็ดมั้งจัดจังมั้งไอ้ยอดยอดกระดานที่เจ๋งบางคนดีลิปิเจ้าเจ๋งวิรอดมารอวะนั่งเคยดอลเคยรูปยืนแต่มาลองวันนี้ก็มานะอาบุตรมอบองโอนครอนแต่โยเป็นยาสกรีนแต่ยืนดาวน์โหลดจากยูทูบนะบองโอนโจเลเยอร์จังเทียนมั้งบ่าโจเลเยอร์ฮะบองโอนโจอันเลือดเมดีข้างเลือดนั่งจะเรียกสกรีนมวยนะแต่ถ้าเวียดโดยจะยืนนั่งคุยในขนมสติปโยนยังบ้าคุยกันสติปโยนยังนั่งเราเพียงจะยืนยกสกรีนมวยหน้าได้ในสกรีนมือจเตยมีตัวมั้งเตยทำไมมั้ง
cắt video nó về ăn lươn vào má này bà con á tụi bay lươn với bà con bà con mượn toàn này nâng tên về smile chẳng mất hơi à cầm thi nâng à về nhà lành kêu nâng của bài to nó cứ lấy thử miền rú bài hình chắc rú dương những đại hàng khơi hay xài chơi chắc bà con là khơi nhà nâng chọc lừa đi viên nâng máu hay bà con là chọc nhẹ bên cầm thi mà trên luôn này bà con cho là chroma key này nhé à, chroma key nâng nâng hãy bạc em bạc bạc về này rồi bạc đã đô chỉ cái chọn tu tu chẳng nâng đô chỉ cái chọn tu tu chẳng ai đang nhớ ở cái về máu rồi nhé và đôi chỉ chọn tu tu nó bằng một cái mới hai chữ dưới với tam nâng đây dưới tam nâng đấy cứ bằng ôn miên cam thì dưới đang khổ mà được chạy sang dưới à khối nhưng chạy à khối này ở trong cái đá screen này chẳng tới cứ vào trong thông tam bằng ôn bên chặt nữa hai cái về chẳng tới hai bằng ôn sẽ play với mới mà đây còn tịch là những stock bên tịch sẵn như cắt screen mà trên luôn chào cắt screen mà trên luôn chào này, cắt screen mà trên luôn chào còn ai về thông về nhé cắt screen mà trên mà cần nạt chào nè cả lục screen nó chào mà cái nạt à, delete cái chào đấy là dùng t nè khởi chân hai bóng ôn cắt và thằng lơ vên quyết bóng ôn cắt lơ chân khai nè tập bay cũng ao về bóng bạc vậy về nâng chẳng bọn ôn lịp về trao đó nâng về rột mò xa mau vậy nha nâng xa mới nâng khơi bắn nâng ấy bị bắt screen nâng screen rột rột tật hàng nái screen này vì nó clay này này chẳng ai về nhé chẳng bọn ôn tê nhà screen nâng máu mà mặc bài screen mình nơi thường là crown cắt về tiền riêng dù tích và vận tay bằng ôn ai chế của ai dương thư lươn tích của việc ở chế đây bởi được cắt video vì mình nghe sưu vào màn thì và này là các bạn chẳng hạn một phần dưới screen nó ở về cho một rụp dường nhé screen nó cho một rụp dường thông tin screen nó thông thì các bạn này rồi có tí screen hay một ôn là trong select lơ rút select lơ rút mà tí rút trong cái đài hay kri về hay bằng ôn play thả mới và thế bằng ôn bàn phần năng hơi ôn là bẹp về xả mơ thiệt một screen về toàn sạch nữa như là những cắt screen sao đi tiếp cho nhà cái trái đang đi máu cắt à cắt nâng cao mới tiếp lục nâng cao mới tiếp bay còn hơi về
screen vì thơ đa môn cắt ai cắt cắt ai to là cắt tay cắt sau bấm ăn lục chỉnh làm bay cũng ao bị tử sau bấm ăn lục cắt lục cắt lục ai to là đau dựng trọng bàn screen ở riêng khu vực phía bằng ôn tên screen mà cao một tịch nhắn á tên screen mà cao một tịch bây giờ về mới ta xì ta nâng video dường hay dường tiện ảnh tên bằng to là tiết bàn á background mà dường á tên to là tiết bàn tên to là tiết bàn screen cứ như vậy nhảy nhảy cho dương dương to bản năng sánh nhé bản năng sánh rồi background bản năng sánh là vào screen rồi vang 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 tự bằng ôn click lên vậy mà hay tên vậy mà tên vậy mà hay smile đúng không à hay video bao dương có chăng nhé video bao dương có riêng vang như vậy tên nhé thì smart đó đọc về chọn chọn smart này là lời xạ mơ thì sân á nè rồi nhé slide chân máu rồi nhé bị nông chủ tôi chân là lời dùng chọn bật sầm lên của bạn á bật sầm lên của mọi miền sầm lên còn là trên dây thò mặt đa lời dùng bật sầm lên cho là nhà rụt micro đúng không hay volume này bạn bạn ổn tên volume 100 thì lại 10 mà hay bạn kri nè bạn bạn ảnh chế mà cái bạn nhưng tiệt nè ba chế cái bạn nhưng tiệt hay ấy chăng bạn phần năng ba khơi nhé khơi nhé chúng bật xâm lệ nhé nà nưng bật xâm lệ ba chúng chọn bạc xâm lệ វិញ ở bạc ấy thế bạn bạn chọn lư layer ទី 3 ហ្នឹងមកបងប្អូនចុចសញ្ញានេះ ហើយ យើង បើក សំឡេង វា វិញ ចុច នេះ មក សំឡេង វា 100% អញ្ចឹង មក គ្រិះ វិញ ទៅ បាទ វា មាន សំឡេង វិញ ហើយ អា ហ្នឹង technique ដែល ថា យើង ថត video ជា screen អញ្ចឹង ណា ឥឡូវ ខ្ញុំ ចង់ ប្រាប់ បងប្អូន តិច ទៀត បាទ អា នេះ ឥឡូវ នេះ ប៉ះ ចង់ ខុស តិច ណា ឥឡូវ កន្លែង នេះ ចង់ ប្រាប់ បងប្អូន តិច ទៀត តាក់ទង ទៅ នឹង là dựng đã cái này mũi tiền mà layer chrome nhé dựng đã sinh nhà chạy cái tăng á nè dựng chọn trang đài mất làm bây giờ mong ổn chưa chạy subscribe dưới dựng chọn sinh nhà cái tăng đã chọn mũi tiền to vì nắng á chẳng á chẳng mới play á vì ảnh sát thông về lời dựng đã tụi đi cho à này nó tội mất tôi dựng tiền đã tần na cũng ở vị tư một ở kỳ mưa tới cũng ở về tư này chẳng hạn bằng bọn cream á này bản năng chưa cream hay play sạc tiền rồi đừng dù đây và rồi nhé thì năng lượng sạc à và mình chỉ ít chó có bàn tay về sạc nó phải vô dụng upload bàn dạng sửa hai mũi tiết là rượu biệp này đã cả đã sò nhé đã sò bằng phố cho dự tòa tỷ bấy bọc ôn đã xó tiền như tịnh mất kì bài quá đây bọc ôn đã xó
บางคนจะเลือกเลเยอร์เนี่ยตัวติดให้บางคนจะเซเนี่ยโยอาแต่ยากูได้เนี่ยยาบิดโคมกินเนี่ยนั่งบางคนเคยจังบางคนนะตีโยได้ตีได้มาน้องมาจะเลยโยปัวจังปัวไอ้วันนี่ก็เลอะขังเลื่อนปัวตัดบิดบางคนจังครับบางกรีนะให้บางคนอาจจะเซอักซอลเลื่อนหนึ่งบานเดียวนั่งยังจะตัดต้นน้าได้แล้วก็เอาตัววิดโอยึดติดนิดล้อนะอะไรหนึ่งให้บางคนกรีให้จะเสียกซอไปเลยนั่งไงนะจังจะเสียกซอจีเลยดูซับไอ้จังนะอุทธรณ์ด่าจีโซบางคนช่วยซับสครับเสียซอทีนี่อะไรซอทีนี่คือไทยโซมโซมบางคนช่วยจอยซับสครับว่าขยมขยมปนังบางคนโอเคนั่งโอเคบางคนไปซอติดเลยเคยเนี่ยซอปัวแบบบ้าบางคนจังดูปัวไอ้กบาลเนี่ยนะบางคนตีอย่างซอนั่งตีซอนั่งแต่ด่านแต่เลือสกรีนมาเยอะเนี่ยไอ้บางคนนะกรีมอ่ะอย่างซอปนังนั่งปนังจะมือยังเพลย์อันนี้คือเธอเดินบางคนเธอตัดเตียงนะบางคนนะเตียงวีตีเวงโฮดอลวิดเอาอยู่นั่งซ้อก็เธอตีนะตีเวงนั่งมาเนี่ยคริสยังมั้งอะเรามาโอนเพลย์สามมืออืมเฮ้ยอืมอะเราซ้อนอยู่เคยนะไปดึงตื่นยังอยู่เท่าแต่โอ้ซ้อนเท่าแต่นาเนี่ยก็มาไปตื่นยังจับลูเวียหายยืงตีนอนมวยบานนะได้ก็มาไปตื่นยืงได้หังโคมอ่ะนั่งให้จับเลือกซอทีตีซอนะโคมนั่นบางคนจังกายซอบางคนควรจะจับเลือกซอเนี่ยซอ A B นั่นนะไอ้บางคนอาจกายบานเนี่ยอาจจะยาคีเนี่ยเห็นไหมบางคนใบกายดิบางคนตามตานาปนังดิเราจะมาเพลย์จากมือทีนะจบอันนั้นติดนะจังหวะเวียจบอันนั้นเวียจบมาเพลทไหมดิแล้วก่อนบางคนมีตัดได้แล้วบางคนเธอตามนั้นติดนะอันแล้วพี่ยอมมาเมียนติดนิดมาจนนวลติดได้ทางบางคนเธอจังมือได้สะอาดนะเธอมือได้สะอาดดูจีกระจกสกรีนจังบางคนนั่นนี่ไปงานวิดีโอดึงไว้ยังเต็มมาสมาร์ทเนี่ยตีมาสมาร์ทนี่มั้งนั่นปนังจ้ะมือเพลย์สามมือทีนั่งนี่ฮะสกรีนนี่เวลาเวมันซื้อมันตึ๊บไปแล้วตีมันหนักเลยบางคนก็มองเรื่อยเรื่อยง่ายไปยังด่าตามตำนานยังเต้นี่นั่งเวรีสะอาดได้ต้องตามตึกใดบางคนนะบางคนไอทูสะอาดจึงขยมบนรับรองติดนะบางคนเรียนเพิร์ดยืดยืดก็กลมเลื่อนไปก็น่าเลื่อนไปก็เวียอัดบานสะอาดได้เพราะไอ้กรรมที่มาจะนวลไปเตรียมเตียวยืงยืดยืดเลื่อนไปยืงเถื่อนตอนยืงเดินตามอัดตอนนี้นะ
จังบางคนเธอยืดยืดได้กัดน้องมวยน้องมวยไทยมักซอไทยเอจังเตอร์บ่าไอ้ฟังสนบ่การบัตรที่คายมาสเตอร์นั่งวีจังกายมือไม่บางคนคนจอดเนี่ยลือลือวีเนี่ยอุทธรณ์นะจังกายสกรีนแบ็กกราวน์ยังจอดเรือแบ็กกราวน์ทางเรือจังกายเรือน้ำมือบางคนจอดเรือนั่งด้วยเนี่ยเนี่ย subscribe ไปนะโอนจังกายตานามุ้ยจังกายอารูปเอาโอนอัตโบงไงเนี่ยคนจอยตัวโบงเต้เนี่ยเคยเนี่ยจังจอยเลือรูปนะรูปรูปรูปเพียบได้ยังดั้งตั้งเลยเนี่ยเฮ้ยเฮ้ยคือจอยตามหนึ่งมั้งเนี่ยจอยตามหนึ่งมั้งเวรตามหนึ่งไงนั่งจังวิดีโอนี่มีปัญญ์นะเรียนยูนติกับคนไทยบางคนเรียนเธอตัวโบงบางคนเราแต่เธอกงปัญญับนะเธอยืดยืดตัวคงจะเจ๊ดเลยคงจะเจ๊ดเลยเพราะไอ้การที่มวยมวยมันงี้ปลาประมาณนี้แต่มายืนเธอมาดองปีดองได้เวียนเจ๊ดมาแล้ววิดีโอนี่เวียนริงเวงติดได้สามสิบนาทีไอ้นะจังออกกุญแจนะบอกโอนได้บานะช่วยจดสับสครับช่วยจดสัญญากระดังขยมเนี่ยมวยพ้องนะเนี่ยได้เป็นจักรได้เป็นจักรได้ช่วยพ้องนั่งไงไอ้ยมนั่งปราบติดนิดมาจนวนพักค้างมาสเตอร์ได้จีกรรมที่ล้อให้เว็บไอ้กัดวิดีโอบานอย่างสุดให้วิดีโอมาจนวนได้ขยมจองมันปราบอังโอนท่าขยมนั่งปราบนี่มาแล้วอังโอนยมเซลเปียอังโอนแล้วนะอังโอนบานปนังให้อังโอนจองตัวอัพโหลดอังโอนโจลเด็กขนมเนี่ยอาตญาขนาดนี้นั่งไงอังโอนเรือยกกำลังเนื้อเลยจะค้างนี่นะยูเลตสามสับนั่งหาขันได้ HD นั่งกรบกรอนบางคนก่อนได้ Export เต้มาสกิปเยอะเต้นั่งตกการบัตรที่นั่งบานจังปนังนะบางคนมีปนังนะไอ้ขยมนั่งเปียบบางคนมาจะนวลเทียดมาติ่งติ่งมาจะนวลเทียดได้เวียกันไล่ได้ยังเถื่อดาวนะมาก็มาบางคนชื่อกบาลเถื่อดาวในการบัตรที่นี่ตอนกรรมที่เนี่ยทุกมาเนี่ยสำคัญบางคนตอนกรรมที่หน้ากบาลเนี่ยทุกมาเนี่ยตอนไปยูทูบโยมปลาไอ้กรรมที่ทุกมาเนื่องเวียนนักน้องนึกว่าโจลยูทูบเต้บางคนจองโยกรรมที่ไอ้บางคนโจกรรมที่สกรีนเนี่ยโจยูทูบจังมั้งบางคนนะวัยกรรมที่เนี่ยนักน้องนึกว่าเวียนนะติดในจานบางคนมาไล่คลาสกว่าบางดังไงแล้วบางคนนะจอยสกรีนเนี่ยสกรีนเนี่ยscreen นั้นว่า screen TV screen brand screen smile screen subscribe screen ไอ้คือนั่นเลยหนึ่งดังอ๋อนะนั่นเลยหนึ่งดังอ๋อจังบางคนจะเอากรรมที่ screen หนึ่งมั้งวิมีนดังอ๋อจังอ๋อมีโนบายเถอะจังบางคนจะดาวน์โหลดโยมาไลน์นั้นกูไลน์อ๋อเมนเทนนะ screen ก็ complex screen ไอ้กรรมที่มาจะนวลที่ได้ในขนมหนึ่งได้โดยที่กรรมที่ pixart กัดรูปรูปถอดได้นะนี่พิกซาร์นี่นั่งไงการที่พิกซาร์นั่นคือการรูปถอดบานรอได้นั่นไงยมปลานั่งได้การรูปถอดบานรออ่าไอ้บางคนนะไอ้การตามพิกซาร์นั่งเต้ไอ้การที่มาจะนวลเทียดได้ยืนเต้าก้านะโดยตีนสำเร็จตีนไอ้นั่งมีนนะตีนสำเร็จซาวน์เอฟเฟกต์นะซาวน์เอฟเฟกต์นั่นคือตีนมันใน EF File Explorer ของโคมกีนี่นะนั่งไงโคมกีไอ้กรรมที่ได้ยังทอดในของสกรีนได้บางอย่างมีกรรมที่มือจะทอดไปเลยนู้คือกรรมที่จบนั่ง ES file explore นั่นคือกรรมที่ Phoenix record เนี่ยบ่าอันนั้นคือกรรมที่ทอดแต่มองทอดสกรีนตัวสามนะบ่าไอ้มีกรรมที่มาจะนวลที่เนี่ยโดยที่ take pro view sub for sub ghostland ไอ้น่า keyword toll นั่นสักกรรมที่ร้อยนี่ add paper นี่สำหรับเธอ background ได้นั่งบอลของผมนะจังกรรมที่มาจนด้วนนะบางคนมันดังนะบางคนมือวิดีโอขยมเต้ยจอบเต้ยหนึ่งดังติดคลาติดหนึ่งบางคนเจ็บบานอย่างจานจังออกคนจานสำหรับวิดีโอมวยเนี่ยมาออกคนจานเนี่ยได้ช่วยจอยสับสครับนะช่วยจอยสัญญากันดังพ้องดำไปตัวบานวิดีโอต่อเตียนนั่งบานปนังจังออกคนจานบางคนนะบานปนังจอ